작업을 하고 있어요. 여기는 얼마 안 파요. 한 6전 정도? 조금씩 파고 있어요. 조금씩 지금. 그걸 살짝을 걷고 있는 거예요. 여기 지금 자전거 들어오거든요. 여기 지금 오른쪽에 있는 거는 인도고, 여기 자전거 들어요. 한 6전 정도만 까서 이따가 포장을 할 거예요. 쪼그라 쳤네. 저 규뚱거리네 지금. 형님, 예. 이거 잘 씌워갖고 이거 다 실어서 보내야 돼요. 아, 예. 정리 좀 이렇게 해갖고. 예. 어제 한 차에 다 실어버리려고요. 실었었어요. 얼마 안 남았으니까 요거는 실을 수 있을 것 같아요. 뒤에 지금 볼라드가 있어가지고 이거 곱하기 이제 이렇게 하고 곱하기 요것만 찍고 일단 포장하는 거 찍을게요. 어우 단단하네 이거. 사진 달렸네 가지고. 지금 아스콘이 와가지고 아까 오돈차 사장님이 그 볼재 다 버리시고 저 아스콘 쓱 오셨어요. 원래 여기 기존에는 아마 여기 투스콘이 깔렸었을 거예요. 근데 요것만 보고는 투스콘 생산이 안 되니까 아스콘 깔고 있어요. 이건 78 가장 고온 78이에요. 근데 지금 차가 삐딱하게 서가지고 나라시를 잘 못해요. 지금 대충 그냥 머리만 치고 있어요. 차가 지금 여기가 폭이
제대로 좀 폭이 안 나와요. 좀더 가야겠는데. 여기 좀 스윙이 안 돼가지고 옆에 왼쪽에는 전봇대가 있고 오른쪽에는 지금 나무가 있어가지고 스윙이 안 되네. 스윙이 안 돼. 나무가 있죠 이제. 저기 참 또 위에는 또 가로등이네 또 걸리는 거 많네요. 이거는 한 방울씩 떠서 살살 뿌려줄 거예요. 이런 거 옆에 지금 이거 오수 바지인데 이런 거 조심하고. 저분들은 특공이라 그러는데 저분들 이렇게 정리하실 거예요. 저분도 일단 비싸요. 저분들이 보통 한 30만원 정도 받으실 거예요. 요즘 같은 때는 싸늘해서 할만할 텐데 겨울이라 여름엔 장난 아니겠죠. 날 뜨거운데 아스팔트까지 뜨거우니까. 야, 작업 싱하게 작업은 안 됐네 이거. 오수바지에다가 그냥 놔줘야 하면 보면은 특공분들이 이렇게 해서 소실한 가지고 정리하실 거예요. 보시면 약간 오수바지 한번 당기면 큰일 나니까 살살 위에만 하면은 특공분들이 이렇게 하죠. 그리고 다시 자 이렇게 오늘은 이런 식으로 아스콘 포장 작업을 할 거예요. 네, 이만 영상 마치겠습니다. 감사합니다.